禀老爷夫人，扬州大小姐大姑爷，二小姐二姑爷，杭州四小姐四姑爷，五小姐五姑爷，带来各式各样寿礼，一起进京拜寿来了。 快快有请。 老爷吩咐，有请众位小姐姑爷。 贤婿女儿，起来，起来。 谢岳父岳母。 母亲。 众位贤婿女儿，路上辛苦了啊！ 岳父岳母啊！是同长子，你请二老到我家来。 到我家来，到我家来，到我家来，到我家来。 好了，好了，不要争了，不要争了，你们都有孝心，等我告老之后再做商议。你们先到花厅用茶去吧。 是。 哎呀，母亲，母亲，母亲，你最喜欢我，你若不到我家来，女儿不依。 看把你宠惯了。四个女儿好孝心，更难得个个女婿似儿亲。堂前花开又复东，可惜是儿女三春未来临。我四个亲女儿去了。 哎呀，夫人，你呀。 禀老爷夫人，三姑爷三小姐拜寿来了。 带来什么寿礼？ 一双空手。 哼，这个领养的野丫头，嫁了个穷书生，流落天涯，她来作甚？哎，夫人，既来拜寿，可谓知礼嘛。吩咐他们进来。 是。三姑爷三小姐，老爷叫你们进来。 官人请。 娘子请。岳父岳母在上，女儿大礼拜祝寿诞。 贤婿女儿，起来，起来。罢了，罢了。 谢岳父岳母。 你们二人从哪里而来？这一向家境可好啊？ 岳父岳母啊！想当年拜别岳父去金陵，娘子她针线出没何时分，盼秋水，赴考名落深山会，空无一纸包裹一片心。是娘子却只随来随去吧，因此上双双拜寿到府门。 原来如此。拜寿，拜寿，一双空手，成何体统？ 你的母亲啊，与官人专程拜寿心意诚，空手而来有哪情？女儿我一千真有难为你们了。看来你们夫妻空腹而已，未曾用餐喽。 我用食了。彩云，你陪他们到厨房吃饭去。 夫人，这个是要开宴了，让三姑爷、三小姐一道吃吧。 多谢。好吧，让厨娘好菜好饭款待。 是。三姑爷、三小姐，随我来。官人。 哎呀，夫人啊，为何不让他们一同宴会？ 算了，他们上不了台盘。 哎呀，夫人，你…… 来呀，奏乐开宴。 是，奏乐开宴。 贤侄儿，起来，起来。 爹爹，爹爹，喏。母亲，母亲， 好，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 最好，最好，最好。 三姑爷、三小姐，请用茶。 多谢彩云。 大姐夫，明天我请客。 好，好，好，到时候你可不要喝醉了呢。 一样女婿，两样款待。三小姐，委屈你们了。 不要这样说，彩云啊。弟子，名叫颜回，住的破房子，用的破篮子，经常饿肚子。可是他有书可读，照样十分快乐。我这里与你彩云照顾，我胜过颜回十倍哟。十倍哟。 姑爷真好。哎呀，这双寿宴已经做好了。 彩云妹，来。你看，这是我的母亲补做的花样。 哎呀，真好看！ 这里呢， 真是好看呐！ 你们快来，快来！哎呀，快来！ 丫头，什么事？ 去看看这个穷姑爷是什么样子。 哎，去看看。 哎哟，衣衫褴褛，面黄肌瘦，小姐不像小丫头，姑爷不像小二头。 二头。你们胡说些什么？ 我说什么，你管不着。 你们把三姑爷当作什么样人看待？ 姑爷，姑爷嘛，见得多啦。哎，春兰，你的姑爷是什么人呐？ 我的姑爷堂堂尚书公子，状元种子。 我的姑爷前朝宰相孙子，杭州才子。 我的姑爷也是宰相孙子，江南名士。我的姑爷扬州首富，有财有势，脚盆开玛瑙，檀香劈柴烧，山珍海味嘛，吃不了，拿去喂狗喂猫。 你喂猫？我们三姑爷可不像那些绣花枕头也包抄。三姑爷学问好，骨气好，心肠好，时来运转，必中状元。 他中状元，你挖掉我一双眼睛。 你敢打赌？ 打赌，打赌嘛，谁打赌了？你看中这个叫花状元，接他做小不好啦？啊！你当真？啊！哪里，气死我了，气死我了！你这贱人！哪里，哪里？不要吵了。彩云。雅莲，我看二姐把你宠坏了，如此出言失礼，太没有规矩了。 雅莲。 嘘。彩云妹，你受委屈了。 不，三小姐，是你们受委屈了。你们还是回去吧。 彩云，彩云让你受了气，恨你劝我把家离。不怪小婢心势利，多留之他是非。官人。 娘子。 可曾听见门外婢女吵架？ 婢女吵架与我何关呐？ 吵架本为张小玲，气坏了彩云又被压的。娘子啊，大人不计小人过，何挂出水与高低。夸我不作兴，骂我不生气，眼下暗自红果子，何必婢女子也辨是非？ 官人啊，闭眼虽可不睬你，人多口杂要受气，在郎君对天涯风霜苦，怎不想起早秋生烦。 我的好娘子 我出来。 二姐，二姐夫也来了，请里边坐。 里面一股穷酸气，我不愿意进去。 是啊，上等之人不居下等之房。 那么，有什么事？ 我来问你，我的贴身丫头，你为什么骂她？你为什么打她？ 我是老夫头上遭殃，真正岂有此理！ 哼！当今要看此生面，谁敢欺负小丫鬟？定付丫头不提见，官人见了被笑颜。看你一身穷酸气，摆什么小姐架子在人前？ 哎，哈哈，扬州的不满，侍女娇贵胜天仙，谁敢轻易来得二姐，姐夫，不来娘家做客，还当以礼相待，岂能以富欺贫，说话不讲道理。 谁不讲理？谁不讲理？ 哎呀，娘子，这种人不可理喻，何必睬他？ 没有这么便当，我们进去。 且慢。你们一身珠光宝气，经不住这房中穷酸之气，何必进来呀？ 气死我了！气死我了！哎，去，去，告诉母亲去。 对，告诉丈母娘去。哎，哎，夫人，夫人。女儿拜见母亲。 你手捧何物？ 为爹爹母亲补做的寿鞋，聊表寸心。 哎呀，母亲，这种鞋子在我们扬州府中，只配给下等人穿用。 拿下去赐予门公夫妇。 是，母亲。 三春，本念你夫妻穷途落魄，好意收留府内，怎敢得罪贵客，还不当面赔礼？ 母亲，婢女朝马少家规，二姐无端礼不该。此事翠云可作证，还望母亲做主裁。 哎呀，母亲，分明你出则贵，偏心不动不明白。 有意挑衅不赔罪，小婿告辞把家回。 贤婿坐下，与我做主。 是。 贱人，你敢言我错怪？ 女儿没有。 你敢言我偏心？ 女儿不敢。 若不赔礼，便为不孝，休想留在府中。 岳母啊！我夫妻一片诚心做寿担，不知为父有此恩难忘怀。有道是娘子，我们还是回南京去吧。 三姑爷，三小姐， 是谁？我害苦了你们。啊！送别小姐泪难忍，种种使我少根啊。是我得罪势利女，连累了姑爷小姐枉遭辱骂。从此方小姐。翠云，书信一封，请交岳父。 是。 我们走了。 慢，免得宝生你冷，随我去走边门。 爹爹。 命难逃。两班文武在万宝，吓得我目瞪口呆，心直焦。 老夫人。然与年老丞相交好，也不为谁株连，岳父也太没有远见了。告辞。 官人，你的母亲。 哎呀，娘子，快走吧。 母亲， 大姐夫， 母亲， 你们还不快走？ 老夫家有难，怎能一走了之？ 你爹此时京城，常言道，夫教之下，岂容混乱，还是快走的好。 弟弟，我们还是快回去吧。 不，岳父， 岳父，岳父，岳父， 不要连累你们，你们还是快回去吧。 母亲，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 母亲。 哎呀，老爷呀！刚才还是乐融融，顷刻之间一场空。女儿个个离娘走，大难到来各西东。哎呀，老爷！啊，各西东啊！ 哎呀，夫人啊，啼啼哭哭有何用？不如趁早真相弄，帮忙可招三春女，后院还有周应龙。 这个不孝之人，典当于我，被我赶走了。 哎呀，夫人，你 老爷，老爷。老爷，这是三姑爷留下的书信。 哦。 还是他骂我？ 不，不可小看应龙，他是生不伤夫，夫必伤身，劝我安置继承之计。哎呀，时间已经来不及了。 圣旨下。杨志康见驾听旨。奉天承运，皇帝诏曰：杨继盛诬告严嵩丞相，罪大弥天，本当举族全诛。念杨志康平日忠厚谨慎，从宽发落，即日起削职为民，抄没家产，逐出京都。接旨。 夫人。老今只剩下你我两条老命，一无所有。 我们只好去投奔女儿女婿了。 只是路途遥远，如何去 老爷， 老爷，夫人，孤女翠云，承蒙收留十载，如今老爷遇难，翠云理当照应，生死相随。 翠云， 夫人。 夫人，夫人！夫人，岳父岳母到扬州来了。 爹爹母亲来了，现在哪里？ 刚才我到尚书府中，大姐夫到南京去了，我在厅堂门口一张，只见大姐陪着岳父岳母。 我爹爹母亲什么打扮？ 穿着员外夫人衣衫，上下一身新。 看来我爹爹没有问罪，乃是告老还乡。哎，你为什么不接我爹爹母亲回府？ 哎，没有夫人做主，我不敢啊。 你真笨。但是我母亲偏有30万私房银子。 30万？ 30万银子不能让大姐夺脱。雅莲，玉，快吩咐陪轿到尚书府去。 是。做什么？ 去接爹爹母亲到我们丁府来。 哟，二妹到哪里去呀？ 阿姐夫从哪里而来？ 我从南京刚回来。 没有到家？ 没有到家。 你没有到家，那我到哪里去？暂时不告诉你。 大姐夫，大姐夫，啊，请坐，请。二妹夫，愚兄去官南京，得知严相寻仇剿难，他要把杨继盛的亲友一一查问。 啊，你我两家会不会出什么事啊？ 幸喜愚兄打通关节，得知严相广收义子，你我若能孝敬严相万两银子，定能摆足义务。 钱可以通神。这点血本值得花。 好，这份摆成义务的字帖，我马上与你代笔。 大姐夫一肚皮墨水啊，拜托拜托，你我一同到书房去。 请， 请。 老爷夫人走好。你的母亲请上座，随女儿大礼参拜。 女儿好孝心，一旁坐下。 谢爹爹母亲。来啊，你给老爷夫人准备香汤沐浴，更换绫罗衣衫。是。你给老爷夫人修身房熏香叠被。哎，准备停当以后，吩咐厨房烹调山珍海味，接老爷夫人在荷花厅设下酒宴。 是。好女儿，不必铺张了。 是啊，自己的娘又不是外人。 哎呀，老爷夫人，二小姐想念两位老人家，哭得来是眼泪哒哒的，真罪过啊。爹爹母亲啊。老夫人小姐团团圆圆的，不要哭了啊。对对对，雅莲，快吩咐家丁前往尚书府，把老爷夫人的箱笼物件、行李包裹，统统地搬到这里来。 是。 慢。 爹爹，还有什么吩咐？ 回府时间，一无所有，哪里来的箱笼物件哦？ 爹爹，此话怎讲？数十载孝心为官承蒙恩，可悲我一介贫儿做啥他？你说父时间不曾反背恨，严嵩却占中了称凶残。虽说我落得老命免一死，惨，独自难。小翠云长年陪伴潼关路，变卖尽随身饰物就衣裳，到扬州两手空空，无所有。老年人受尽风霜，历尽难。 女儿啊，上书府下为大计累绵绵，远方他为儿老换上新衣衫，不忘母慈对你最宠爱，到你家春风暖树暖心怀，上头啊，为娘与你常自想，母女相依不孤单。 后悔我是搬砖头压脚跟，不问情早麻烦，姊妹原来与无关。这个心不做傻瓜不费胆。 禀老爷夫人，一切都已准备好了。 滚，滚！ 双桃何故发怒？ 这般贱人不听使唤，真叫人生气。你们坐坐，我去去就来。 老爷，夫人，你们看到了没有？ 看到什么？ 二小姐一听老爷的真情话，脸色都变了。 翠云，你二小姐从小就是一会儿哭，一会儿笑的。 夫人，我看二小姐没有大小姐厚道，我去尚书府请大小姐来，再做商议。 慢。 丫头，你要做什么？ 你这贱人，当初常朝老夫人称颂于你，你打我一巴掌，我忍气吞声，如今你东家说死了，这一巴掌我要打还。 丫头，你敢？ 为什么不敢？ 老爷，夫人，翠云挨打事小，只怕这里你们住不得了。我去请大小姐来接你们回去。 夫人，我看翠云言之有理呀。儿啊，为父腹中饥了，梦里荷花亭设宴，快被为父赴宴去吧。 哎呀，爹爹，此事不巧了。 怎是不巧？ 你女婿说今天约了扬州城里的富商巨贾，在荷花厅请客吃酒。 不在荷花厅，可以另外设宴嘛。 是啊，自己的娘不是外人，随便哪里都可以用膳嘛。 哎呀，母亲说得对，自己的娘不是外人，随便哪里都可以。丫鬟。 有。 带老爷夫人到厨房去吃饭。 两位老人家饿坏了，到厨房去吃饭吧。 你，夫人，女儿这样孝心，我倒要尝尝这个味道。 老爷。 来。 五个女儿，为什么偏要我一人承担？ 二妹。 大姐来了。 爹爹母亲呢？ 到厨房去吃饭了。 什么？到厨房去吃饭？你，老爷，夫人，母亲， 儿啊！ 冷菜冷饭咽不下，一阵心痛叫乱麻。千般热爱万般宠，宠呀孽女虐待妈。他把爹娘当作一对老叫花，皇天有眼来打他。 夫人，夫人，我把伤痛千声骂，不与为母恨咬牙，况与我赔罪认错来跪下，要不然告你父女到官衙。你给我跪下，跪下！ 你滚！要告父女，你去告。我只要一张状子到官衙，说你上门来敲诈，天大官司我不怕。 天哪！ 爹爹母亲，随女儿回去吧。 不许走！ 官人。 你好大的胆子，没有得到我的同意，竟敢收留他们。 官人，他们是我的亲生父母啊！ 在家从父，你可以听他；出嫁从夫，你就得听我的。你跟我回去。 官人。 快回去！ 啊，官人啊！娘子，起来，听我说话。 官人。 起来，娘子，你怎能颠倒黑白胡乱讲？严相国本是当朝大忠良，杨继盛十恶不赦皇罪本，他才是奸贼没有好下场。你父亲削职为民本有罪，我若是收留他遭殃，可知我要被严相捉你父王，到来遭飞黄腾达回东阳。容许你回家去银50两，送他们总爱盘缠走他乡。 好，我也出50两银子，可算是仁至义尽了。 好，娘子不用回家去拿，二妹借我一用。 杨莲。有。借我爹爹母亲区区100两银子，再加两套衣服。 什么衣服？ 我大姐夫府中着什么新衣服，我们丁府也着什么新衣服。 是。 不用了。爹爹。老爷。夫人，把衣服脱下来。 你，爹爹母亲，这叫女儿如何是好啊？ 儿啊，这种不分忠奸、认贼作父之徒的东西，为父一点也不要。 哼，才怪，还要骂人，不要理他。天无绝人之路，他日定能相见。儿啊，你还是回去吧。 先生，回去。 快来人呐，快来人呐！ 爹爹有啥回来了？ 儿啊，为父不在家中，可有客人来到？ 爹爹容禀啊，昨日傍晚风雨夜走，家丁禀报客来头，孩儿忙到大门口，但只见一对老人薄面愁，面黄肌瘦已破旧，浑身湿透雨淋头，相伴只有翠云，原来是岳父岳母到杭州。 果然是他。哦，他讲些什么？ 爹爹，岳父开言来上楼，人称王八富贵球，还害风波多险礁，小心谨慎一层舟。下则为民本无罪，为什么抄付家产全没收？最可恨岳父到扬州招女婿，一个个认贼作父不知羞。 先生，你们看，这是俞志云的书信。为的是认贼作父一句话，来了。 婆婆。 咦，你们跪在这里做啥？ 母亲，爹爹为儿收留岳父岳母大发雷霆。 母亲，爹爹要将岳父岳母逐出府门。 啥？婆婆做主。不要紧，不要紧，有我，有我。 夫人啊，此事非同小可啊。 啥个大事体了？起来，起来。 是。 喜得亲家远道而来，文华，快去请亲家公、亲家母出来，喝杯团圆酒。 是。 大胆！ 哎哟，老爷，搿侬做啥吓我一跳啦？ 哎呀，夫人啊，你可知闭门家中坐，祸从天上来？杨继康乃不祥之人，岂可轻易留在府中？ 啥？哦，亲家上门，不祥之人，留他不得，逐出府门。哎呀呀呀呀，老爷，我看侬此番游普陀山，忒不专心哉。 何以见得？ 良心跌落，被野狗吃脱哉。 哎呀，气死我也！ 哎呀，老爷呀，老爷说话不中听，怎么亲家不相称？当初是我个同窗女，同你那个为官年有成，常来常往常相亲，双双那个儿女配成婚，有情有义有缘分，杨家陈家一家人。如今亲家早在心，千里迢迢找上门，只要成亲之不断，哎呀，皇帝有朝亲，留下亲家我做主，我个儿子是为何因？老爷侬要仔细问，仔细问啊！切莫做有亲不认个势利人啊！哎呀， 爹爹，你千万不能说这呀！ 哎呀，夫人啊，不是老夫心太狠，你不错难保幸福是双生。他变成无常财，得罪天下要灭满门。 求公爹想想办法。 你们不要去了。亲家。 爹爹。岳父。 想不到千里奔波，到此碰壁。 哎呦，真是苦煞亲家哉！哎呀，老头子啊，难道没有办法可想？ 办法？哦，办法倒是有一个。 哦，快说，快说！ 亲家的大女婿已拜严相国为义父，我陪亲家先去找他，向严相国赔罪认错。不，我绝不去见那个认贼作父、衣冠禽兽的孺子牛。陈年兄，告辞了。 爹爹，亲家，爹爹，亲家，爹爹，亲家，爹爹，爹爹。 女儿。 爹爹。作何样？可悲我不亲没有继承啊，官场上保身保命保门家。想不到死去才京成道运，哪来的落雪天冷香吃不了千里头心情不深。却是那孤情难弥。姑娘醒醒，姑娘醒醒。姑娘。嫂嫂开门，嫂嫂快开门。嫂嫂。 二弟，你快去拿姜汤来。 哎。老爷，夫人。 是翠云，翠云，老爷夫人在哪里？ 在城隍庙。 城隍庙。 嫂嫂。 二弟，你接她去，好好照顾她，为嫂去去就来。 哎。哎，嫂嫂，嫂嫂，她怎么去了？这叫我怎么办？姑娘，你喝姜汤。姑娘，请喝姜汤。姑娘，请喝姜汤。 啊，你， 我，哎呀，这，哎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 ，姑娘，哎，哎，姑娘。哎，姑娘，哎，姑娘，姑娘，哎，姑娘。姑娘醒醒。 啊，你，我，你是谁？这里是什么地方？ 啊，姑娘，姑娘。姑娘。 可敬姑娘明大义，请把你老爷名姓实端详。 提起老爷与名芳， 他是， 他就是户部侍郎杨继康。 继康，杨继康，乃是我嫂嫂的父亲。 你嫂嫂是谁？ 兄长邹应龙，嫂嫂杨三春。 三小姐，三…… 哎，哎，姑娘，哎，我还是扶她到嫂嫂房中去歇息一会。翠云， 翠云， 翠云， 翠云。 翠云， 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 翠云。 叫醒了。夫人，我们到那边去看看。哦，夫人，叫醒了。 老爷，翠云她不知去向了。老爷，天暗的东路已走尽，你我不如一死吧。 不，我冤仇未伸，恶人未报，我还不想死呢。天暗地动动不是龙王人，我心中还有一点奈何。好翠云，却靠周春去寻问南京城。好像是三春。三春，三春在哪里？三春在哪里？ 三春在哪里？ 三春。母亲，母亲，母亲，我是你女儿三春呐。三春。母亲。我的亲啊！母亲，在那城隍庙落难受苦。多亏翠云仗义相救，不知她到哪里去了。 翠云就在我家，请爹爹母亲进去坐歇啊。翠云，翠云，翠云，夫人。三春翠云深情深。万年须残是悔恨。谁还三春和翠云，只有你俩真孝顺，真孝顺。世间相爱分分。快来暖暖身子。 二弟，快来见过我爹爹母亲。 侄儿周世龙拜见杨家伯父伯母。 侄儿少礼。 翠云昏倒在雪地里，多亏恩公相救。 哦，多谢恩公。 嫂嫂，饭已烧好，请伯父伯母用膳去吧。 爹爹母亲，请。 哎。 伯父。肯开门。娘子。 哎呀，官人，你回来了。 我回来了。 官人。 娘子，此番赴试，金榜题名，状元及第，做了七省巡按。 七省巡按？ 娘子，你来看。不见得。 你说道不当门生无官做，投靠严嵩把官升，料你不把严嵩靠，哪来金银靠你身？ 问得好！哦，原来是岳父岳母驾到，小婿大礼参拜。 不用，你速速回答山村的问话。 岳父，小婿为了得到这颗金印，是去拜严嵩做了门生，怎 肯？想不到你也是个口是心非、趋炎附势之人。 岳父， 冤家，你怎能不忠不孝，清浊不分？ 娘子， 你若要夫妻到老，这金印立即与我抛掉。 娘子，哎，慢来。 爹爹。 请岳父听小婿倾心奉禀。 你讲。 岳父啊。你把严嵩打了。 打了。他当我心腹之人是冤哀，保我妾身为情安，要援金印出京来，一路上微服私访查奸党，掌握严特的讨天罪。今夜是上天奏本接万岁，落一个。青史名表为国除奸，为民除害，方才我兄为。 倒是老夫一时心急，错怪贤婿了。 官人。 娘子。 三姑爷。 哦，翠云，多谢你照顾二老。 兄长。先来一步，是卑人来迟了。 认着祖父的衣冠禽兽，谁是你的娘子？ 哎呀，娘子，如今严嵩丧命，我虽革职，仍旧还是杨侍郎的女婿。今日一来与娘子破镜重圆，二来拜祝岳母60大寿。 何人在此喧哗？ 岳父岳母在上，小婿大礼参拜。 你还有脸来见我？ 夫人，不要理他，请。 哎呀，娘子，你听我美言几句，就是卑人得罪二老，自古后悔，今日特来登门谢罪。 娘子，谁听你的花言巧语？你与我出去！ 娘子！ 谁是你的娘子？ 三姑爷、三小姐到。 快快有请。只见当裘肩下摆明红线，执法令正朝纲，各派容妃。为夫见岳父母，躬身施礼。 贤婿女儿，起来，起来。 谢岳父岳母。 三妹，三妹夫，苦 见大姐叩拜地，令人喘气。 大姐，有什么话你就说吧。 三妹夫，求你重办这衣冠禽兽的御 娘子，娘子。 御子御，大人，你的所作所为，情理难容。来人呐！ 在。 岳父。 将这无情无义、少廉寡耻之徒赶了出去，永远不许上门。 岳父，岳父，娘子，娘子。老爷，老爷！ 禀老爷夫人，杭州陈老爷全家到府。 快快有请。 是，有请。 请，请。拜见， 拜见爹爹母亲。 贤婿女儿，起来。 拜见大夫，不敢，不敢。 不知亲家到来何事啊？ 特来为亲家拜寿的。 岳父。 唉，老朽当年飘零四方，无人收留，今日亲家特来拜寿，哎呀呀呀呀，这使我好不惭愧喽！啊啊啊！ 亲家公，亲家母，我个老头子啊，是没面孔来拜寿个。今朝啊，是我硬拉伊来赔礼道歉个。老冷待了二位亲家，多多恕罪。 哎嘿，看在亲家母面上，不怪呀，不怪。 是啊，你我还是要好亲家。 应当要好，应当要好。 请二位亲家先到花厅用茶去吧。 是。 救命啊！哎呀，老爷夫人，救命啊！ 贱人，你要做什么？ 我要挖他一双眼睛。 贱人住手！ 哎呀，母亲！ 你这贱人如何怎敢到此闹寿堂？ 我向岳母大人拜寿。 谁是你的岳母？ 岳母。 谁是你的母亲？ 哎呀，爹爹，爹爹，我是你的亲生女儿，我是你的亲生女儿啊！ 谁是你的父亲？你我走！ 滚！ 我不走，五个女儿为什么偏要捉住我？你们不认我女儿，我死也不走，我死也不走！ 哼！气死我了！ 新姑爷、新小姐回府。 一对新人来了，快快有请。 岳父岳母在上，小婿大礼作拜前去。 贤婿女儿， 起来，起来。 谢岳父岳母。 母亲。 岳父。 儿啦。贱人，你来看看，我与这个孝顺女儿，胜你百倍。 气死我了！气死我了！ 夫人！ 母亲，不要生气了。 对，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 不要生气了。来，吩咐酒席开宴。